ครับ นี่ครับ ห้อยหนุ่มเด้อ ใส่นี่ 14,500 ครับ ใส่ล่ะ 14,500 ครับ ห้องครับ ห่วย มาสร้างว่า ครับ มันท้องบ่เฮ้ย เป็นงัวลักมาครับ ปานนั้นเลยเนาะ ครับผม เป็นเนื้อติ เป็นเนื้อเลยเป็นหยังเลย จักถืกจักแพงครับ พี่น้องก็เบิ่งเอาเด้อ เขาว่าขายดีเด้มื้อนี้ ครับผม ก็พอได้ขายอยู่ครับ ขายราคาต่ำๆ ได้ขายโต ครับ ขายไป 10 โตครับมื้อนี้ บอกแล้ว ครับผม ขายง่ายขายไว ครับผม ขายแพงขายเมื่อย ครับ แม่น จะไปขาย 5,000 จังได๋ เอ้า ราคา 14,500 บาท ห้อยหนุ่มเด้อพี่น้องเด้อ ทีมงานบ่หลับจักนอน ขายได้ 11 โต ดีบ่ดีก็เบิ่งนะพี่น้องครับ ตัวเดียวนี่แหละครับ มีตัวเดียว เหลือตัวเดียว เอ้า โอ้ อยู่เราซื้อในตลาดนี่นะ งัวน่ะ ใส่เหรียญมาครับ ใส่เหรียญ 082 ครับ 082 14 14 16 16 015 ครับ 015 ตัวนี้มันเอิ้นงัวหยังวะเฮ้ย กะไทยกลางครับ ไทยกลางเนาะ ครับผม นี่เป็นเนื้อครับ 14,500 ครับ ลดได้หน่อยหนึ่งครับ ผู้ใดสิพาลูกสู่ขวัญลูก ลูกได้ผัวได้เมียเด้อพี่น้อง ได้หมดทุกโตเด้อตัวนี้ ผู้ใดสิแต่งงานใหม่ เออ ได้หมดทุกโตเด้อตัวเนาะ อู้ย เครื่องฮ้อนว่ะ แม่นครับ บือๆ เลยว่ะ ได้เมียแล้วก็สิแต่งเพิ่มก็นี่แหละครับ ตัวนี้เนาะ กินจนเจ็บเต้นครับ เออ 14,500 ครับ ของนายห้อยหนุ่มเด้อพี่น้องครับ ครับผม ทีมงานบ่หลับหัวหลับนอน ขายได้ 11 โตมื้อนี้ ครับผม ก็เป็นอีเมียหอมแก้มเลยเนาะ ครับ แม่นครับ ได้จักโตแล้วพ่อ ผมได้พอละครับ เต็มรถละครับ เงินเมียให้มากก็เบิดละครับ ซื้อได้สี่ห้าโตก็พอละครับ 14,500 เอา โอเค โอเค เอามาต่อนะพี่น้องนะ โอเค มื้อนี้ราคาพอฟังอยู่พี่น้องครับ เพราะว่านายห้อยทุกคนก็ยิ้มแย้มแจ่มใสออก ตอนนี้ผมก็สิเข้าฮ่มทรายแล้วพี่น้องครับ มันฮ้อน ไปไสบ่ได้ เมื่อยแล้วได้ยัง มันบ่ทนเกี่ยวหญ้าเลย เอาเมื่อ เอามีบ่มี โอ้ย โอ้ย บ่มีดอก พกเงินไว้ให้เจ้า ฮัลโหลครับ นักเทื่อกะแค่ 1,000 เดียว เท่าไหร่ ห้องไว้เท่าไหร่ล่ะพ่อ ห้องไว้เท่าไหร่ แม่ลูกไหม 22,000 โอ้ย ยังหนีต่ออีก หม่องขาย 20,000 ติ บ่ ยังบ่ทันเว้าเนาะ ยังบ่ทันว่าเนาะ บ่ทันว่าเด้อ หม่องขายบ่ทันว่าเด้อพี่น้อง หม่องห้อง 22,000 หม่องขายนี่ 20,000 บ่ทันขายแล้วว่าซั่น ก็แสดงว่า 20,000 โผล่ขึ้นมาหน่อยหนึ่งติเนาะ เออ เอ้า ทีมงานบ่หลับบ่นอนอยู่ใต้ฮ่มซำสานี่แหละพี่น้อง มันบ่ฮ้อน แน่ อย่าไปหา มันสิแน่นรถหรือวะ เนี่ย แม่ลูก เอ้า ต่อนะ ต่อ อย่าฟ้าวหนีไปไสเด้ อยู่นี่ล่ะ โอ้ ตัวนั้นงามว่ะ สายหูตัวนั้นผู้ใดเนาะนี่มึง ตัวนี้ 22,000 แต่หม่องขายนี่ 20,000 บ่ทันขาย สิขายเท่าไหร่ เอ้า 20,000 โผล่ 20,000 น้อย 20,000 น้อยๆ อ่ะ ใส่เลขมา ใส่เบอร์มา ใส่เบอร์ใหม่นี่ เบอร์ โอ้ย จำบ่ได้ ใส่มาก่อน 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 ใส่เบอร์มาก่อน มากับหนุ่มบ่ หมอหนุ่มบ่ เอ๊ะ บ่ บ่ เอา ใส่มา ใส่มาเร็ว ใส่เบอร์ มันบ่ฮู้เบอร์ จำเบอร์บ่ได้ คันกดเอาติล่ะ กดได้อยู่ ใส่ เจ้าโทรไปหาผู้ใดในเบอร์เจ้า เจ้าโทรไปหาเมื่อกี้ โทรหาผู้ใดนะ มันสิขึ้นดอก บ่ได้กด บ่ขึ้นดอก เอา หม่องขาย 20,000 ขึ้นมาหน่อยๆ เด้อ บอกเบอร์ว่าสิเข้าไปปั๊บให้ 080 เดี๋ยวก็ได้ 080 0 619 619 ครับ 2597 2597 โทรมาตอนนี้มันจะขึ้นเครื่องผมเลย เดี๋ยวสิเว้าให้ฟัง โอ้ย 0806192597 ทำไม ทำไม 080 เดี๋ยว 080 เดี๋ยว เพิ่มลง เจ้า AIS หรือเปล่า AIS บ่ บ่แม่นเว้ยนี่ เอาเด้อ ปิดไปก่อนเด้อ บอกมาที่ 094 09 4 098 ตัว ไหน 098 098 92 492 0392 หม่องขาย 20,000 โผล่ๆ ครับพี่น้อง หม่องห้อง 22,000 แม่ลูก คมแม่ลูก ลูกแม่ เอามาจักตัวไม่ได้ เอามาจักตัว เอามาสองตัว สายหูผู้ใดเนี่ย ฮะ สายหูผู้ใด ตัวนี้ของไผสายหูตัวนี้ โอ้ นม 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 ของไผสายหูนี่ ของผมครับ มา มา นมมา ครับผม ตัวใหญ่เท่าไหร่นม 19,500 ครับ 19,500 สายหู 19,500 นี่แหละพี่น้อง ครับ 160 ครับ 160 กว่า 105 เคยมีลูกมาก่อนเนาะ ครับ เออ ลูกนายฮ้อยหนุ่มเนาะเมื่อกี้ครับผม 19,500 ตัวนี้พี่น้องสายหูเด้อ ครับ เคยมีลูกมาก่อนเนาะ ครับผม รับประกันว่ามีลูกมาแล้ว รับประกันว่ามีลูกมาแล้ว ครับผม สายหูเวลาออกลูกมามันจะงามพี่น้องครับผม แม่แยกลูกครับ แม่แยกลูกเด้อ ถ่ายได้แค่นี้เฮ้ย ไปถ่ายเครื่องบ่ได้ ต้องถ่ายอยู่บริเวณนี้เลยที่ขาดเลย ครับผม ต้องหลบเสือกหน่อยหนึ่งนี่ ตัวนี้ของไผนี่อีก แม่นอยู่บ่ บ่ ยัง เอ้า นายฮ้อยหนุ่มอีก ใส่เบอร์มาอีกหนุ่มตัวหนึ่ง ครับ 082 ครับ 082 14 ครับ 14 16 16 015 015 นายฮ้อยหนุ่มจากกันทรารมย์ แม่นบ่วะ ศรีสะเกษ ศรีสะเกษ อุทุมพร หนุ่มอุทุมพร พี่น้องไปทวนเบิ่งเทปเด้อ มันมีเบอร์แม่ลูกตัวนี้ เบอร์แม่ลูกตัวนี้เพิ่นขาย 20,000 โผล่มาหน่อยหนึ่ง เบอร์กับเบอร์ก่อนหน้านี้เด้อพี่น้องเด้อ เอา โทรมาทวนกันเอา โทรมา เดี๋ยวสิลงเฟซบุ๊กให้มันเร็วเนี่ย เออ ขายได้โต ขายได้โต เอาให้มานมื้อนี้ อ้าย มานกัน เพราะว่าให้ไป 3,500 เพราะก่อนไปห้อง 4,000 โอ้ย ยืมไปเฮ็ดก่อนเนี่ย โอ้ ลำนี่ ลำด้วนเนาะ เจ้าหมื่นแม่ ลำนานแฮงเนาะ นานแฮง โอ้ละเนาะ โอ้ละเนาะ เหลือตัวเดียวนะ พอเหลืออยู่ตัวเดียวสิซื้อใส่ไป มันเหลือตัวเดียวบ่ เออ เพิ่นจะได้ 4,000 ผมก็ให้เพิ่นละละ 3,500 นั่น บ่ ครับ ลด 500 เออ ให้เพิ่นลดให้ผมแหน่จัก 500 ผมมักงัวขาวมันสะอาดแหน่น่ะนะ แม่นบ่ โอ้ ขาวยังมาแห้งแล้วพอเฮา ขาดอยู่ตัวเดียวเนาะ จังสิเครื่องเติมรถแม่นบ่ ครับ ขาดตัวเดียวเนี่ย ขาดตัวเดียว รถผม เออ ผมสิซื้อให้มันได้ 10 โตนี่นะ ผมก็สิเซา บ่ ตัวนี้ได้เก้าโตแล้วเนาะ ครับ อ่านพี่น้องดีบ่ดีก็เบิ่งเอาพี่น้อง บัดสมปอน้อยมื้อนี้ครับ ตลาดแตกเด้พี่น้องมื้อนี้ เออ 10 โตนี่ก็บ่น้อยเด้ ขายอยู่โฮมพี่ ผมหูตัวนี้นายฮ้อยเพิ่นกำลังเข้าโฮมเลยเนาะ เข้าโฮมมันฮ้อนเด้อพี่น้องมื้อนี้เด้อ เนื้อสีขาวๆ นี่ก็ขาย 6,000 หมื่น ห้อง ตัวนี้ เอา มาเอาเงิน มาเอาเงินไป ห้องไว้เท่าไหร่นะ พระเจ้าเมื่อเอง ของไผน่ะ ขายบ่ม่วน แต่สิขาย แต่สิซื้อ จักบาทน่ะ แต่สิขาย ขายเท่าใดก็ขาย ข้อยบ่รับไรเด้ข้อย ครับ เสือกกันเลยเว้ย 6,000 เร็วๆ เสียงเอามาอื่นมา เดี๋ยวไม่ได้ มีอะไรไหม ตัวนี้งามพี่น้อง โอ้ย ซื้อไว้ได้นี่ หมื่นกว่าบาท โอ้ย 16,000 ไหนจะ 4,000 ออกทีวีเลย ขายได้เอ้ย ฟ้าวซื้อได้นี่ กำลังออกทีวี ไลฟ์สดตัวนี้ เออ มา มาเอ้ย มาเบิ่ง เบิ่งกันก่อน จับลูกเบิ่ง ง่ายๆ เลย พอเอาอยู่พี่น้องตัวนี้ พออยู่อ้าย เครื่องก็ดีเด้พี่น้อง ตัวนี้มันติดละ เครื่องก็ดี ถ่ายแล้วก็ยังดีหมดทุกอย่างเลย 25,000 หนังติล่ะ จับติล่ะ หางแล้วก็ดี เอ้ย พอพี่น้องตัวนี้ คันบ่เอาตัวนี้สิเอาตัวใดเด้อ ออกพรรษามาราคาบ่ได้เนาะ เจิดได้ ราคาเจิดได้ เออ ราคาเจิดได้ ทำไมออกพรรษามานี่ เท่าใดก่อน หมื่นปลายๆ อุ้ย คิดเบิ่ง คันพวกเจ้า เจ้าสิขายบ่ หมื่นหนึ่งปลาย แต่ซื้อก็ซื้อบ่ได้ แต่ซื้อก็ซื้อขวมสองแล้ว เออ ตัวนี้ 15,000 นี่ 15,000 16,000 โอ้ สีมันบ่ได้ตอนนั้น สีนี่แหละตัวนี้พี่ บ่เป็นหยังครับ งาม บ่มีตำหนิ เหลียกยุงกัดแน่ ธรรมดา มันก็ธรรมดาเนาะ ว่าเดี๋ยวสุมไฟเพิ่นเนาะ อีหลีถ้าเป็นราคานี่ 20,000 กว่าหมดเด้ ถ้าเป็นตะกี้ขาย 30,000 เด้ 30,000 หมดแล้ว ตัวนี้งาม ตัวนี้งาม ต่อรองกันอยู่ครับพี่น้องเนาะ 30,000 กว่าเลย ห้องสอง พี่น้องเท่าไหร่ ประมาณนั้นแหละ ประมาณนั้นแหละใหญ่ ประมาณนี้แหละ โอ้ 25,000 โอ้ พ่ออยู่พี่น้องเด้อ 25,000 เอ้า เขาเนี่ยมาขายหน่อย ก็ขออยากได้ 25,000 เปล่าเด้เอ้ย เพิ่นนี่กำลังกดดันเพิ่นอยู่นี่ สิซื้อจักบาทแล้ว เท่าไหร่ ห้อยเท่าไหร่ สมัยก่อน 30,000 เด้นี่เนาะ ครับ แม่น สมัยก่อนนี่ 30,000 เด้ ตอนนี้ราคานี่ หลังจากออกพรรษามาราคานี่บ่อยู่เด้ ขายงัวงามเลยนี่ เอา เพิ่นกำลังอยู่ แม่น้อยเนาะ แต่ก่อนหน้านี้ราคาบ่แม่นเด้นี่ กำลังต่ออยู่ครับผม นายห้อย คือก่อนหน้านี้งัวตัวนี้ประมาณ 30,000 เด้พี่น้อง แต่ตัวนี้เพิ่นฮ้อง 25,000 แต่ว่าหม่องขายนี่อยู่ประมาณ 23,500 เออ เอ้า เพิ่นกำลังต่ออยู่ สรุปแล้วคือ เอาต่องัวตัวนี้พี่น้อย บ่รอดแท้ เราจะเบิ่งเบิ่ง ลึกลำ หนังหนาขาใหญ่ ตลาดเบิ่งงัวตัวเดียวพี่น้อง เอาเบิ่งเด้อ ตลาดเบิ่งงัวตัวนี้ตัวเดียว ฮ้องไว้ 25,000 แต่คนซื้อให้ฮ้องอยู่ 22,500 แต่มันงามอยู่ดีพี่น้องครับ เดี๋ยวจักหน่อยออกพรรษามามันสิราคามันขึ้นเด้ ข้อยว่าเอารถข้อยขึ้นไปให้เจ้าฮอด 4,000 แล้วบักหนุ่มมันเว้าแล้วเด้ แม่นอยู่ เจ้าสิให้ข้อยบ่ ขายบ่ได้ บักหนุ่มมันคือว่าได้อยู่ ได้สร้างมันสีมัน เอาเอมา เอาไปดีๆ อย่าเห็นเสือกใกล้ๆ เดี๋ยวสิลงเฟซให้ เซาไข้ติเนาะ อ้ายเพิ่งกลับมาเด้นี่ เฮ้ย ไปซอยงานอยู่บ้านเปาะ ไปตั้งแต่วันพุธแล้ว ลูกนายกเพิ่นเป็นทหาร สอบนาย 10 ได้ก็เลย ยินติแล้ว เราล้มหมูอยู่เนี่ย กลับไปอีกนี่ กลับไปบ้านเปาะอีกนี่เนี่ย ว่าสิไป เปิดตัวต่อไปโคมแม่ มาอื่นยังเฮ้ย เอ๋ มันงัวหยังแบบนี้ แม่แยกลูกครับ แม่แยกลูกเนาะ ห้อยเอ๋เด้อพี่น้องเด้อ แม่แยกลูก ครับผม แม่แยกลูกที่สวย สูงประมาณเมตร 40 กับ 50 เนาะเอ๋เนาะ เออ จับไว้ จับไว้ 48 ของห้อยเอ๋ครับ จากกันทรารมย์ ที่สวยเลยพี่น้องครับ ที่สวย ฮ้องเท่าไหร่เอ๋ ลูกตัวแรกครับ ลูกหนึ่งโตเนาะ ฮ้องไว้เท่าไหร่ ฮ้องไว้ 22,500 ครับ 22,500 ส่งฟรี 100 กิโล ส่งฟรี 100 กิโล ให้พี่น้องทางบ้านต่อกันเอาเด้อพี่น้องเด้อ ราคางัวแล้ว ราคางัวนี่ เลยนี่ก็บ่ได้เนาะเอ๋เนาะ ครับ สวยๆเลย แดงๆนี่แหละของไอ้ห้อยเอ๋ เออ ต้องหาใกล้ๆในห้อยเอ๋ เพิ่นกำลังไง หาจากการไปต่อสู่อวกาศ จักมื้อเลย เออ ถูกเอาเอ๋ ถูกเอาเอ๋ 22,500 เอาใส่เลขมาให้น้อง 084 ครับ 084 940 940 7942 7942 แม่แยกลูกเด้อพี่น้องเด้อ 22,500 ห้อยเอ๋จากกันทรารมย์ ได้ห้อยไม่เหน็ดไม่เหนื่อย บ่พักบ่ผ่อนคือล่ะ พักผ่อนแหน่เด้อน้องเด้อ บ่ไหวมันก็พักผ่อนแหน่ เอา สู้น้อง สู้น้อง เอามาอีกตัวไปนี่เนาะ เอ๋ มาสองครับ ยังตัวหนึ่ง บ่เป็นหยังครับ นี่คือกำไรมันอยู่นี่เนาะ ครับ เอา ครับ สำหรับการถ่ายทำคลิปมื้อนี้ เท่านี้เด้อพี่น้องเด้อ กลับบ้านก่อนพี่น้องครับ แดดออกแล้ว 10 โมงเช้าแล้ว งัวควายมื้อนี้สนามแตกพี่น้อง ขายดีทุกโต ขายดีทุกโต จบนี้ผมถามเรียบร้อยแล้วครับผม จบนี้ไปเบิ่งทวนคลิปเอาพี่น้องครับ จบนี้ทวนเทียบไปเด้อ ถืกๆพี่น้อง ช่วงนี้งัวถืกๆแฮงเลย แล้วก็ขายดีพร้อมเด้ บ่แม่นว่าถืกๆ ขายดีพร้อม ได้อีกตัวพ่อมื้อนี้ บ่ได้ขายพ่อโต มาซื้องัวหรือมาขาย มาขาย เอามาโต เอามาห้า ง่วย มาสร้างว่า เหลือห้า มื้ออื่นไปบ่มื้ออื่น ไป อ้าว พ้อกันมื้ออื่นเด้อพี่น้อง